އަޅުގަނޑުމެންގެ ސުވާލަކީ، އަޅުގަނޑުމެން ގްރޭޑް 10 ނިންމުމަށް ފަހު ރަށުގައި ތިބެގެން މަތީ ތަޢުލީމް ޙާޞިލުވުމުގެ ފުރުޞަތު ދެއްވުމަށް މަނިކުފާނުގެ ވިސްނުންފުޅަކީ ކޮބާތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަސީލާ. މި ވަރަށް ރަނގަޅު ސުވާލެއް ތިކޮށްލީ. ހަގީގަތުގަ މި ވަރަށް މުހިއްމު ކަމެއް ރަށުގަ ތިބެގެން ކިޔެވޭ ގޮތްވުން ގްރޭޑް 12 އާ ހަމަޔަށް ވެސް. ދެން މި ރަށުގަ އެ ފަސިލިޓީއެއް މި އެ ފުރުޞަތެއް ނެތް މިވަގުތަކު. ދެން މިހާރު ތަރައްގީގެ މަޝްރޫއުތަކުން މި ވޭމަންޑޫއާ މި ރަށާ ކޯޒްވޭކުން ގުޅާލެވުނީމަ އެއްކަމަކަށް އޭރުން އެއްގަމުން ދެވޭ ގޮތް ވާނެ އެ ރަށަށް. އޭރުން އެއްފަސްވީމަ ލިބޭ ފައިދާތައް ހުންނާނެ ތަޢުލީމް ޙާޞިލް ކުރުމުގަ ވެސް. އެހެން އެއީ އެއްގޮތް އަޅުގަނޑު ވިސްނާ އިނގޭތޯ ތިކަން ހައްލު ކުރަން. ދެން ހަމަ އެހެން ގޮތްގޮތް ވެސް ވިސްނާނަން. ދެން ޕޮއިންޓަކީ ތި ބޭނުންވާ ކަންތައް އިރާދަކުރެއްވިއްޔާ ޙާޞިލް ކުރާނަމޭ، ވީހާވެސް އަވަހަކަށް ޙާޞިލް ކޮށްދޭނަން. އަޅެތަ؟ އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް ރަށުގައި ޔުނިވާސިޓީއެއް ފަދަ ތަނެއްވެސް ގާއިމްކޮށްލަ ދެވުމަކީ، އެ ވޭމަންޑޫއާ ކޯޒްވޭއަކުން ގުޅާލެވުމުން އަޅުގަނޑުމެންނަށް ވޭމަންޑޫގައިވެސް 11 12 ކިޔެވުމުގެ ފުރުޞަތު ވަރަށް ފަހިވެގެން ދާނެ. އާދެ. ކޯޒްވޭއަކުން ގުޅުނީމަ އެއްފަސްވީމަ، ޔުނިވަރސިޓީގެ ކެމްޕަސް ގާއިމް ކުރުން ވިޔަސް ނޫނިއްޔާމު އެކަހަލަ ޔުނިވަރސިޓީ ތަޢުލީމުގެ ފުރުޞަތުތައް ހަމަ އެއްފަސްވެގެން އާބާދީ ބޮޑުވީމަ، އޭރު އެހެން ރަށްރަށުން މީހުން ވެސް އަންނާނެ. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް އެކަން ކުރީމަ ރަނގަޅުވާނެ ކަންނޭނގެ. ހަމަ ވަރަށް ސަމާލުކަން ދޭނަން ތިކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.